나 엄마 용서 안 해요. 아니, 못해요. 엄마가 힘들었다고 나한테 그래도 되는 건 아니잖아. 그래도 엄마는 엄마고, 난, 난 어린 애였잖아. 어떻게 엄마가 자식한테 그래? 어떻게 이렇게 찾아와서 죽는다는 말을 해? 아, 나 엄마 용서 진짜 안 해요. 절대 못 해요. 그런데요. 혹시라도 나중에 내 마음이 바뀔지도 모르잖아. 그러니까 좀 더 살아봐요. 엄마도 나도 좀 더 살아봐도 되잖아. 응? 우리도 남의 등에 기대지 말고 그냥 남들처럼 평범하게 그렇게 살아봐도 되잖아.